আমি যদি কুনুদিন কুনু বিপদো পড়ি বা কুনু সাহায্য চাই তুমার কাছে, তুমি করবায় নি? এ কিতা কস ভাই, তোর লাগি আমার জান হাজির রে ভাই। ভুলি গেছি, খালি আমি কুনতা কইলেও ভুলি গেছি, আর ঠাকুরে যেতা কইন ইতা মনো থাকে। তুমার দুঃখর গান তুমি গাইতায় কইছি। আমার সাথে যে প্রেম করছিলা বিয়ার আগে। ওই, ওই, ওই। সরলা, এ সরলা। সরলা। ওই দে, দে, সরিছি। গলার সুরে একটা গান হুনতাম বা। নামটায় আমার সইয়া মুন্সি, নামটায় আমার সইয়া মুন্সি, জানিয়া বইছো সেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। কিতা রে বা একটা কথা কইলায় তুমি? তুমার কথা হুনিয়া আমার মগজো কামড়ার। বেটিয়ে অতা করবো আর তুমি বেটিরে আবার তুমার ঘরো রাখবায়। ছাড়ি দিলে কিতা অয় বেটিরে? ওবা, হেলালুদ্দিন মানিক, তুমার নামও রে বা অতখান লাম্বা এখান, কিতা কইতাম কও? ই কও, এই শখ করি রাখছইন। ভাইয়ে নু ইগুরে বড় শখ করি বিয়া করছিলাম, বুঝছো নি? কারণ এক সময় বাউল গান সইয়া মুন্সিয়েও গাইতা। গাইতা। ও এর দায় আমি তাইরে বিয়া করছিলাম, তাইও নু বাউল গান গায় বা। তাই বাউল গান গায়। এর দায় তো পাগলিয়া ইগুরে আমি আনছিলাম। আর দুখ তুলিও না রে বাবাই। আমিও মনে হয় ভালোবাসতাম, বাউল গান গায়। হাছা নি? ওই, বিয়া অই গেছে কুনানো, অখন আমি আর কইতাম পারি না। তুকাইয়াও পাই না, কুনানো বিয়া অইছে। কেউ কয়ও না, বাক্কা দিন আছলাম বারে, বুঝছো নি? অউ গিয়া আমি পাইরাম না তাইরে। কিন্তু পাইলে আমার প্রেমরে আমি চিনাইয়া যেমনে পারি, কলে কৌশলে আমি আমার গেছে রাখি। হাছা নি? ওই। বুঝছি রে ভাই, তুই অইছস আমার মতো সমদুঃখী, মানে সমান দুঃখী তুই আমার লগে। দুঃখী, দুঃখী। ওই এক ফুড়া কপালি আর এক ফুড়া কপালি গেলা, তাই ও গোসা মারো, এটাও নিয়ম। আচ্ছা, হুনো, এক কাম করিও, কাইলকু পারবায় নি আমরার অউ বিছনাখানো থুড়া কাম করতায়? পারমু, পারমু। ইতার লাগি তো ভাই আছি সব সময়। সইয়া মুন্সি ভাই, দুখ ওরে তো, ভাই, কও। দুখ তো আমার ভিতরে, বউত যন্ত্রণা। বিরহে বিরহে আজকে অতটা দিন যার আমি আর বিয়া করছি না। তুমার দুখ লাগে নি আমার কথায়? দুখ লাগে রে ভাই, আমি তো তোর সমান দুঃখী, একই দুঃখে দুঃখী জগতো আমি। আচ্ছা, আমি যদি কুনুদিন কুনু বিপদো পড়ি বা কুনু সাহায্য চাই তুমার কাছে, তুমি করবায় নি? এ কিতা কস ভাই, তোর লাগি আমার জান হাজির রে ভাই। তাইলে মনর দুঃখে তুমারে কইরাম, আমি বিরহ যন্ত্রণা নিয়া একটা গান হুনতাম, একটা গান হুনাও আমারে তুমি। ও তো সইয়া মুন্সিরে আটকাইলি, তা তো বউত আগে পাকিস্তান পিরিয়ডো গাইছি এক সময়, অখন বয়স উয়স অই গেছে, গলা তলা নাই। কইলা ভাইর মনটা। আচ্ছা ভাই, এরপরে যখন তুই আশা করছস, এখান অন্তরাও নাইলে বেশি পারতাম না ভাই, আমার গলাত ধরা। ও, যতখান পারো কও। দুঃখে দুঃখে জনম গেল রে, দুঃখ খণ্ডানু না যায়। ওরে যার কপালে যা লেখাছেন আমার বিধাতায় রে, দুঃখে দুঃখে জনম গেল রে, দুঃখ খণ্ডানু না যায়। ওরে যার কপালে যা লেখাছেন আমার বিধাতায় রে, দুঃখে দুঃখে জনম গেল রে। ওরে দুঃখী দুঃখী বড় দুঃখী, যার গাঙ্গে বাংলো বাড়ি, তাহার চাইতে অধিক দুঃখী যেজন অল্প বয়সের আরি। ওরে তাহার চাইতে অধিক দুঃখী যার হইয়া সন্তান মরে। অল্প বয়স লারি, এগু তো বেটিন্তর গান গাইলায় তুমি। আল্লাহ, গান তো গান রে বাবা। ভাই, মানে, বেটায় ছেক খাইছে ওটা, বেটায় ছেক খাইছে। কইতাম। বেটায় ছেক খাইছে, মনে আচ্ছা, আচ্ছা, আচ্ছা। ওরে বাউল আবু সুফিয়ান বসত করে কুলাউড়া হাজিপুর, ওই আমার বন্ধুর বাড়ি 24,600 মাইল দূর। ওরে বন্ধু পাইতে সুখী হইতে আমি না ডরাই রে। তুমার দুঃখর গান তুমি গাইতায় কইছি নি, কইছি আমার দুঃখর গান গাইতায়। তুমি তুমার দুঃখর গান গাইরায়, তুমার বাড়ি ঘর ঠিকানা হকলতা তুমি দিরায়, আমার দুঃখর গান গাও রে ভাই। ভাইরে, এটাও তো দুঃখর গান। বুঝছি, এটা তো তুমার নাম কইলায়। বুলি তুলি লাইছি, তা বহুত দিন অইছে। ও, আপনিও নাই, না, না, একটা গান, ওই একটা গান কইরাও। এই যে তুমার দরকার আমার নাম কওয়া, নাইলে আমার নাম কইও না, কিন্তু তুমার নাম কইও না। আচ্ছা, আচ্ছা, আচ্ছা। তে তো হুন, আরো গান তোর অন্তরা, আর একটা অন্তরা, আমির উদ্দিনর একটা গান অন্তরা তোর। আচ্ছা, আচ্ছা, কও, কও, কও। আমরা ওই আমি আগে না জানিয়া বন্ধুর সনে করলাম পিরিতি। হয় আমার দুঃখে দুঃখে জনম গেল ওরে দুঃখে দুঃখে জনম গেল, সুখ হইল না একরতি খইরা পিরিতি, আমি আগে না জানিয়া বন্ধুর সনে করলাম পিরিতি। ওরে পিরিতে যে বিষে ভরা, ভাইরে পিরিতে যে বিষে ভরা, আগে তো কইলে না। কইছে না। তোরা গো, ওই আমি পুড়তে পুড়তে হইলাম সারা, কান্দিতে হয় দিন রাতি কইরা পিরিতি। ওই আমি আগে না জানিয়া বন্ধুর সনে করলাম পিরিতি। ও মানিক, তুই কান্দিস না। কইলে গান হুনাইতাম, হুনাইলাম তোর দুঃখর গান। অখন গান হুনা মাত্র তোর চউখো আইছে পানি। কান্দিস না, কান্দিস না ভাই, তুই কান্দিস না। আমি তো তোর লাখান সমান দুঃখী, আমি তো সহ্য করি চলি না নি। সব কপালর দোষ, তকদিরর, তকদিরর। মৌলায় দিব নে, চিন্তা করিস না, কান্দিস না। কান্দিস না, কান্দিস না, কান্দিস না ভাই, কান্দিস না। কিতা করবে, সব কপালর লেখন। সরলা, সরলা, কই গেলা রে ভাই? আও। কিতা অইছে? ভাই আও, ভাই আও। রাগ করো কেনে? ভাই আও। আও ভাই আও। ও না, যে রইদ উঠছে দেখি আর, ও না, আও। কিতা অইছে? তুমার যন্ত্রণায় সারা রাইত আমি ঘুমাইতে পারছি না, চউখ একখান করতে পারছি না। চউখটা মুজিয়াও ইতার মাঝে মানুষ ঘুমাইতে পারের নি? আবার কও মানষে হুনরা। এরে, ফখরানি আমার পুরানা অভ্যাস। ঘুমে আর মরায় সমান। বুঝছো নি কিতা কইছি? যেছাতার মাঝে তো চেতিয়া উঠো কেনে? আচ্ছা, হুনো, ফরমান আলী কই? কেনে? ফরমান আলীরে বাজারো পাঠাইছি। এরে, খেয়াল রাখিও, ফরমান আলী গু চুরও, পয়সা মারি দিব। তুমার চেয়ে ভালা আছে, তুমার মতো চুইত্তা না। বাপের বাড়িত যে কাপড়খান লই আইছলাম, অউ কাপড়খানও আমার পিন্দ্র অইবো। দেখি রে, ভাগ্য ভালা অইলে কি করে খালি নাম্বার বাটমু, খালি নাম্বার বাটমু। ওই তো না, একটা দেখবে আমার পাইলাইবো আমার সরলায়। গরু লই দিব আমি একটা। ও খালি নাম্বার বাটমু। যাও ওরা। ফরমান আলী, বও, ভাই, বও। বও। কিতা লইছো? বাজারো গেছলাম, করছো? ও, বাজারো করছো নি? আল্লাহ! মুন্সি, সংসার কেমন চলের? না, তাইন তো ভালা চলরা। চলরা, চলরা, চলরা। ভালা চলতে ভালা। মুন্সিরে কাইলকু সকালে একটু তাড়াতাড়ি পাঠাই দিও। কইও মানিক ভাইর বিছরাখান একটু কুড়িয়া দেওয়া লাগবো। আচ্ছা, ইয়ারে, এ ভাই, একটা কাম করছো না। আমার অন্তরে একটা সিঙ্গা দিছে না, দাঁত খিলানো, একটা সিঙ্গা। ভাই, রাগ করিস না, রাগ করিস না। একটা সিঙ্গা, ও, অন্তন, অন্তন, ব্যাগ থাকবে, ব্যাগ থাকবে। আইও, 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 আইও। মানিক ভাই, অনো। এ ভাই, তুই বিয়া উয়া করতে না নি? ও, বিয়া তো করতাম আছলাম। ও ফুরি গিয়ে খালি কয় ভালা পায়, ভালা পায়। তাইর বাপর গেছে কয় না। কয় না, তে তুমি কইতা পারো না, তো বাপর গেছে না কইয়া তো আমিও টেটা পড়ছি। আমারও তো অমলান অউ গতি, আমার তো লাগবো অমলান। আমি না কইয়া কইয়া এসে হেঙ্গা অই গেছি, আরো কুনানো কইতাম পারি না। এরে, সইয়া মুন্সিরে কদিন কইছি না নি? কইছি আমি ঘুরে ভালা পাইবা মাতিয়া দো। বেটা গালিয়াই মরে খালি। ধুর, ইগু টাউট, সইয়া মুন্সি টাউট। না বা, ভালা, বেটা ভালা। মাঘ বুড়িতে দেখছ না, বউয়ে হুনছি গালিয়াই বুলে, বেটা নীরবে সহ্য করে, আসা নি, মিছা মাতছ না আমার লগে। না, বেটি ভালা। বেটি ভালা মায়া লাগে। আচ্ছা, যাও, যাও। যাও, আমি একটা কাম করতাম, আমার জরুরি একটা কাম আছে। এটা ডাকলাই নু? ডাকছু, ও তাহলে জান ভালা হইবি। যা। আশা করি ঘর বানাইয়া, কয়দিন থাকমু আর, রে কয়দিন থাকমু আর। আয়না দিয়া চাইয়া দেখি পাকনা চুল আমার, লোকে বলে, বলে রে। ভাবি, ও ভাবি। এই রে বাবা, কিতা অইছে রে? এরে, ও আইছে বাজার। দেখো, হকলতা ঠিক আছে নি? হকলতাউ তো ঠিক আছে, পান আনছস না? ইয়া, আমি ভুলি গেছি গো ভাবি। ভুলি গেছি? খালি আমি কুনতা কইলেউ ভুলি গেছি। আর ঠাকুরে যেতা কইন ইতা মনো থাকে। ভাইসাব কই? তুমার ভাইসাব বন্ধ কুনানো, অখানো গিয়া তুকাও। বাজারে টেকা রইছে না নি? ওই রইছে। ও মাত্র আমি দিতাম কই। 150। ভাবি। ওই তো 150 রইছে। 150। বুঝছি, আর 150 150 মারানি লাগতো না। যা বুঝার বুঝিলিছি। এর লাগিউ তো তুমারে ভালা পাই। আর এরে মুন্সি ভাই নানি, যে কিপটা, আস্তা দিন কাম করাইয়া 2 টেকাও দেয় না, মুড়ো মুড়ামুড়ি খালি। তুমি ঠিক আছো, আর যা তো ভালা। আর ফাম মারানি লাগতো না, ভাইসাবরে কইও পান আনতা। ঠিক আছে, ইগুরে কইলাম পান আনতো, এত আবার নাই, নু কই আনছি না। এরে কইমু নে পানর কথা। আর তুমি কুন্তা মারি মাতলে মোর মায়া লাগে। কুন্তা তুমি কুন্তা কুন্তা না, আর ও বুড়ায় মা একদম ওই যে কাটাকাটি করে মোর লগে। ঠিক আছে। এদিকে একটা মোবাইল নাম্বার, 0173580। বসে বসে ভাবি আমি সারাদিন। Hello. Hello. কে আপনে? আমি মানিক কদম কইরাম, আপনে কে কইরা? কোন মানিক? মানিক আগে, আবার কোন মানিক? কুনানো বাড়ি আপনার ভাই? বাড়ি তো আমার আশেপাশেউ আছে। আপনে কে কইরা? আমি এক কদম প্রেমিক মানিক। আমি তো সরলা কইরাম বা। ই? সরলা? কোন সরলা? ও সরলা, তুমি কি মানিক নামে কেউরে ভালা পাইতায় নি? ইয়াল্লা, কোন মানিক ভাই? তুমি কোন মানিকরে চিনো? আমার সাথে যে প্রেম করছিলা বিয়ার আগে। ওই, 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 ওই। ইয়া আল্লাহ রে গো ভাই, ভাই তুমি কই আছো ভাই, তুমি কানো আছো ভাই? তুমারে আমি দেখতাম একবার, আমার জানে খুব টানের ভাই। আমি তুমার লগে দেখা করতাম। তুমি কুনানো আছো, কোন বাড়িত আছো? এরে নন্দীর গাঁও। নন্দীর গাঁও, নন্দীর গাঁও তো চাইর পাঁচটা বাড়ি লইয়া এক গাঁও। একটা বাড়ি বড়, একটা উঠানওয়ালা একটা বাড়ি আছে এখানো, ওখানো। আচ্ছা। তে এক কাম করো ভাই, তুমি আওয়ার সময় না একটা ফোন করি আইও। আমি আই সময় তুমারে ফোন দিয়া আইমু। কারণ আমার জামাই তো থাকইন বাড়িত, তুমি আওয়ার আগে আমারে একটা ফোন দিও, তাইনরে আমি যে কোনো কামের ছলে বার করি দিমু। আচ্ছা, আচ্ছা, তুমি চিন্তা করিও না, ফোন রাখো, আমি আইমু। আচ্ছা রে গো ভাই। ইয়াহু! করে ভাই, ক, মানিক ক। একলা বাড়ি, বুঝছইন, একলা কিতা করতাম, নিজর কুনু ইয়ে নাই। ও ওখান নাকি? কোনখান? ও ওখান মনে হয়, ও অনো আটকিয়ার জাগা। আটকিয়ার জাগা। তুমি মনে হয় এই জোহরর আগে শেষ করিতে পারবায়। পারমু, চেষ্টা করলে পারা যায়। দোয়া করিও। কিতার লাগিয়া? ও জাগাত গেলায় কিতার লাগি? আমি আমার পুরান প্রেমরে ফিরাইয়া পাইলাইছি। হাছানি? যদি কুনু সহযোগিতা সাহায্য লাগে, তুমি আমারে করা লাগবো। করমুনে। বিয়া অইলে কিতা অইছে? জামাইর ঘর তনে আমি এমনে কারেন্টর লাখান, চুম্বকর লাখান টানি আমার গেছে লই আইবো। তোর কপাল বালা রে মানিক, তুই আবার ফিরিয়া পাইছস, তোর কপাল বালা। বক। ও নো। এক, দুই, তিন, চাইর, পাঁচ, 50 টেকা ওখান, চাইরখান, 250। আর 250 বিকালে নিবায়। 250 বিকালে নিবায়, ওগুন তুমারে দিলাইলাম, কারণ আমারে তুমি পাইতায় পারো, নাও পাইতায় পারো। প্রেম বলিয়া কথা, প্রেমো যাইরাম। আচ্ছা রে বাবা, মানিক, ঠিক আছে। সুন্দর করি ওখানটা কুড়িয়া, আর ইয়ে করো, কিবা আমি আইও এর আগেও, তুমি সুযোগ পাই আইমুনে। তো ওকে, আল্লাহ হাফেজ। আচ্ছা, তে আল্লাহ হাফেজ। 250 টেকা বিকালে মনে করি দিলাইস। বুকখান আছে, বুকখান আছে। যা, আচ্ছা, আচ্ছা, যা। তুই সাকসেসফুল অইবে, যা। আজকু শিল্পী বাউল বা, বাউল বলিয়া কথা, বাউল শিল্পী। বাউল শিল্পী অনি? কইলাম না তুমারে এদিন যে আমার এগু বাউল আছিল। তোর কপাল বালা রে ভাই, কপাল তো পুড়া অইলো সইয়া মুন্সি। দোয়া করে তুমরার গাউত বা। আমরার গাউত? ওই। কিতা কইলো বুঝলাম না। মাইলে নেউরিরে কষ্ট করি খাওয়াইয়া নিয়া কিতা করতাম? তাই থাকে তাইর নারিং বিরিং লইয়া সারাদিন আমার লগে করে ঝগড়া ঝাটি, মনে যেতা চায় অতা। অত সাধ করিয়া করছিলাম বিয়া। আর আইজ সইয়া মুন্সির এই দুর্গতি। হ্যাঁ, হে কইলো বাউল শিল্পী, আবার আমার গাঁওত না, আমার ডাকাতি করিলায়, কাম করতাম না, আইজ যাইতাম কিতা অইছে। হ্যালো। ভাই, মানিক ভাই। আমি নু আইরাম। তুমার পিছেদি দেখো, পিছেদি জানালা বায় চাও, তুমারে আমি দেখরাম দূর থাকিয়া। বুলকি দেও, বুলকি দেও, জানালা বায় বুলকি দেও। ইয়াল্লা রে গো ভাই। ইয়াল্লা রে গো ভাই। কতদিনে দেখলাম গো ভাই রে। ভালা আছো ভাই তুমি? ওই ভাই, ভালা আছি। কতদিনে দেখলাম ভাই। ভালা আছি। হুন, আমি উঠান তুকাইয়া পাইছি, আস্তা তুকার বাড়ি তুকাইছি, যত বাড়ি তুকাইছি, ফেরানি গেছি গিয়া, কোন দি ও একটা বাড়ি উঠান। ও জানলাম গেছে যে ও তুমারও ফোন খানো, আর আমি ও ভাই দূর থাকি দেখলাম, দেখিয়া তো আমি তুমারে চিনলিছি। ও আইছি গিয়া, কতদিন অইছে তুমারে দেখছি না। আমার কান্দা আয় তুমার মুখে চাইলে। আমার তো আমার কান্দা আয় না নি। ওই। পুরো কাল থাকি আমরা দুজনে প্রেম করছিলাম। সরলা, এ সরলা। সরলা। মানিক ভাই, আমার জামাই আইছে। তুমার জামাই আইছে? আমার জামাই আইছে। আমারে লুকাও। আল্লাহ, মানিক ভাই। কই তো নাই রে, পুতর পুত। উপায় নাই রে, উপায় তো। উপায় নাই রে, মানি যায় না। দেখি লইব। সরলা, এত সময় ধরি তুমারে ডাকি, তুমি জবাব দেও না কিতা লাগিয়া? কিতা অইছে? এত সময় তুমারে ডাকি, জবাব দেও না, কারণ কিতা? কুন সময় থাকি ডাকরাম তুমারে? ডাকতে ডাকতে তো আমার গলা ভাঙ্গিলাম। আল্লাহ, জীবনে আর প্রেম করতাম নায়, বাঁচাইও তুমি আমারে। কিতা অইছে? তুমি কিতা তুকাও? কিচ্ছু না, তুমি মাতিও না। কিতা দেখো? কিচ্ছু নাই। না, যাইগি, কাম পালাইয়া থুই আইছি। আইছো তে আর যাইতা গি কেনে? আইছো তে চাইরটা খাইয়া যাও কুনতা। কাম থুই আইছি পালাইয়া কাম। হুনতাম আর কিতা? যাইগি, কাম থুই আইছি বন্ধ ফালাইয়া। চাইরটা খাওয়া যায় না নি? না, এখন খাইরাম না, এখন খাওয়ার সময় নাই। কতদিন পরে তুমারে মন ভরিয়া দেখলাম। আমার লাগি কিতা তুমার জানে টানে না? কতদিন একটা ফোনও দেখি দিলায় না। ফোন দিতাম, আমি তুমার নাম্বার চিনি নি, ফোন দিতাম? কত মানষর কাছ তো নাম্বার লওয়া যায় এখন। দূরো, দূরো, হুদাও কষ্ট পাইলাম। আমি তো মনো করছিলাম, মনো কয় আমার বাড়িত যার কিনা কিতা, কয় আমার গাছ বুলে। যাউদি গেলাম, কুনবায় গেল, পাত্তাও তো তার পাইলাম না। নামটায় আমার সইয়া মুন্সি, নামটায় আমার সইয়া মুন্সি, জানিয়া বইছস হেঙ্গা। এখন কেনে ইলা মাতস, করস খালি বেঙ্গা। আজান অই গেছে গিয়া, অখন যাই গিয়া, এই? আরক দিন আইমু, আরক দিন আইমু। তুমি যাইও না, মাথার কিরা লাগে রে বন্ধু, আমায় ছাইড়া যাইও না। তুমি কাইন্দো না, আমি আরো দিন আইমু, তুমি চিন্তা করিও না। আগে তো, আগে তো। পাইছো না টের? খুদা হাফেজ। বড় ভাই, কিতা আগর তনু তনাই আছে নি? এক সময় ইটা তিন কেয়ার করি লইছি আমি। বুঝছইন? ও মুন্সি ভাই। কিতা ভাই মানিক, তুই আইছস নি? ও ভাই, আল্লায় বাঁচাইছে আইজকু। বুঝলাম না রে, তোর ভাব সাব দেখি বড় খুশি খুশি লাগে। আরে খুশি লাগতো না নি, অতদিন পরে দেখা করছি, খুশি তো লাগার কথাউ। বিপদো নু পড়ি গেছলাম। কিতা অইছে? আর কইও না রে বা ভাই, তাইর জামাই নু আখতা আইছে। হাছা নি? অয়, আইয়া না নি, তুকায়, খালি তুকায়। মনে অয় কুনতা টের পাইছে, আওয়াজ উয়াজ খালি তুকায়। আমি তো আগলস লুকাই গেছি গিয়া। আচ্ছা। আর হালায় কিতা করছইন, তান পাঞ্জাবি না ইয়ো থইছইন, অনর মাঝে নু আতে পাইছি টেকা। আর হচ্ছে আমার পকেটো, ওই তো, আনি লইছি গুইনো, আনি লইছি গুইনো। তো, 50 নও। পাও পাইছো, আল্লায় বাঁচাইয়া আনছে। তুমার দোয়া বা ইতা। আমার ভালোবাসার লাগি তুমি দোয়া করিও। খুদা হাফেজ। দোয়া আছে, হ্যাঁ। দোয়া আছে। দোয়া থাকো, দোয়া, যাও। দোয়া করলু বালা। বুঝলাম না একটা বিষয়, যে কুন কাম আমার ঘটার, আমি তো গেলাম পিছে গিয়া তো পাইলাম না কুনটাও। হায় রে হায়, আমার ডাকাতি, তাইলে তো আমারও ডাকাতি, তে আমি খরে গিয়া পাইলাম, মাইলে না ওরারে পাইলাম না কিতা লাগিয়া, ডাকাতি তো দেখি আমারও ঘটাই লাইছে মনে হয় গিয়া। কিতা লুঙ্গি উঙ্গি খান যে ধুইয়া দিল, ইটা পায় পরিষ্কার অইছে নি? আচ্ছা। দেখো বা সোনা, যেমনের ময়লা অমনে রইছে কাপড়, ও চাইতা নিজে ধুইতাম নি? একটা কামও সুসার করি করতে পারে না, সারাদিন খালি সাজগুজ, এটিং ফেটিং, এটিং লইয়া আর ফোন লইয়া ব্যস্ত সারাটা দিন। এগুলো লইয়া সইয়া মুন্সি বড় বিপদো আছইন, বুঝছো নি? এই সরলা, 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 ও ভাই, ও ভাই, একটু পান লইয়া আও, আমার লাগি একটু পান লইয়া আও। জলদি আও, আমি বাড়িত এখানো কাম কাজ আছে। ধরো, পান খান তো বানাই আনতাম অবু, আখিরি খানি খাইতায়। কিওর আখিরি খানি খাইতাম? এই, অউ যে তুমি ইয়ো দিছো, অনো লুঙ্গি ধুইয়া দিছো, গামছা ধুইয়া দিছো, ইতা সাফ অইছে নি? দেখো চাই তুমি চাইয়া। নিজেরটা নিজে ধুইয়া ধুইয়া লো। হ্যাঁ? নিজেরটা নিজে ধুইয়া ধুইয়া লো। আমি ধুইয়া আনতাম? জি অয়। তে তুমারে আনছিলাম কিতা লাগি? সইয়া মানষে তুমারে হেঙ্গা করছিলা কিতা লাগিয়া? কিতা লাগিয়া হেঙ্গা করছিলা? যত যন্ত্রণা অইলো আমার। যত যন্ত্রণা তুমার না, যত যন্ত্রণা সব অইছে আমার। আমার কপালো আর যুদি বালা একটা জামাই পাইতাম আমি, তে আর অত যন্ত্রণা আমার ভোগ করা লাগতো না। ও কিতা কইলা সরলা, অন্তর ফাটিয়া গল গলাইয়া পানি বারো চাই রে বা। ই কিতা অইছে? কিতা অইছে তুমার? কিতা অইছে আর করায়নি। অউ যে পান দিছো, চুন দিয়া আমার মুখ পুড়াই ফালাইছো আস্তা। পান যে খাইছো, চুন খান দেখিয়াও তুমি খাইতায় না, তে জ্বলবো তো। আর কুনতা যে জ্বলছে না, তাও তো বেশি। এ মুন্সি, সইয়া মুন্সি কিতা কররা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও কিতা ভাবি নি? অয়, ই আপনার ভাবি। ও, আচ্ছা, আচ্ছা। খবর পাইছি বা, মুন্সি সাব। আপনার পরিবারে বুলে বাউল শিল্পী? অয়, মেম্বার সাব, আমার তানরে বড় শখ করি বিয়া করছিলাম, আচ্ছা, গান গাইন দেখিয়া। রে বা, মনের আনন্দে আমি নাচি নাচি আইছি। ইটা তো তুমি দেখছো না, আমি যে আইছি। তুমার বউর গলার সুরে একটা গান হুনতাম বা। ও আচ্ছা, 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 হুনাই, হুনাই। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, ইটা কুনু সমস্যা নাই। এরে, সরলা, তাইন আমরার নিজর মানুষ, গাঁওর মেম্বার। অত ঘুমটা দেওয়া লাগতো না, ঘুমটা খান ফালাই দেও। কুনটা পাইলাও? আর এক কাম করো, একটা গান হুনাইলাও। ভাবি, আমি আপনার নরম সুরে একখান গান হুনতাম চাইয়ার। অধমরে একটু শান্তি করউক্কা গান হুনাইয়া। অয়, হুনাইলাও। ইয়ো, ফরমান আলী গেল কই? এ ফরমান আলী কই বে? এ, ভাইসাব। এ, তুই, তোরে পাই না তোকে, তুই কানো আছলে? আমি বন্দো গেলাম। দৌড় মার, দৌড় মার, দফকিয়া মুন্সিরে লইয়া গিয়া যাও। মেম্বার সাব আইছইন। অয়, অয়, অয়। মেম্বার সাব আইছইন, একটা গান হুনতা। তো দৌড় মার। জলদি লই আয়। এ, বুঝছইন? মেম্বার ভাইসাব কুনুদিন আইন না। সুন্দর একখান গান হুনাই দিতাম। যাতে আমার মনখান ভরি যায়। অয়, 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 অয়। মেম্বার সাব চিন্তা করউক্কা না। হুনুক্কা গান, হুনুক্কা। বাজা, বাজা, এই তুই বাজা, তুই তো বাজাইতে পারস। তোরে হিকাইছি না আমি? এ বাপে গাইবা নি? অয়, অয়, তোর বাপে গাইবা। নাও, নাও। কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি, ও কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি। ও! কেমনে রাখিব তোর মন আমার আপন ঘরে বাঁধি রে বন্ধু, ছেড়ে যাইবা যদি, ও কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি। পাড়া পড়শি বাদিয়া আমার, বাদি কাল নদী হায়, পাড়া পড়শি বাদিয়া আমার, বাদি কাল নদী। মরণ জ্বালা সইতে না পারি। আমি মরণ জ্বালা সইতে পারি। দিবানিশি কাঁদি রে বন্ধু, ছেড়ে যাইবা যদি, ও কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি। আহ! মেম্বার সাব, হুনছইন নি আপনে? হুনাউল্লা জাগাত নাই রে। তেও আমি যাইরাম গি, খুব খুশি অইলাম। হুনাউল্লা বোধহয় জীবনে এত খুশি কুনুদিন অইছইন না। আপনার গান হুনিয়া আমার দিল ভরি গেছে। ও সইয়া মুন্সি। ভালা লাগছে নি আপনার? লাগছে নি আর পরে নি রে ভাই। আচ্ছা, আচ্ছা, আচ্ছা। মাঝে মাঝে আইমু। আমারে গান হুনানি লাগবো। কুনু অসুবিধা নাই। তে যাই কি? আচ্ছা, আচ্ছা, হ্যাঁ? আচ্ছা। বাই। আসসালামু আলাইকুম। আচ্ছা, আসসালামু আলাইকুম। আসসালাম, ওয়ালাইকুম এই ফরমান আলী, যা গুন তুই এগি যা। যা তুই যা। এরে, যেই আইয়ে আর না আইয়ে, খালি গান হুনাইলাও, গান হুনাইলাও, গান হুনাইলাও। গান করি কি কষ্ট অয় না? কষ্ট লাগে না নি গান হুনলে? আগে যুদি বেটার সাথে আমি বালা বুরা দুই চার কথা মাতিতাম, কমসে কম 500 টেকা আমি লইলাম অয়। গান গাইলাও, গান কি গলা ফাটিয়া আয় নি? কষ্ট অয় না গান গাইলে? এরে, দমক দামকর একটা সীমা আছে। মেম্বার সাব অনো আছলা দেখিয়া কিচ্ছু মাতছি না। বউ তুমি না আমি? ও সোনার মাই গো, ময়নার দেখি বাক্কা বলি ফুটি গেছে গি। একবারে নু লাগাম বন্ধ করি দিমু। কিতা কইলে? তোর অত বড় সাহস? নামটায় আমার সইয়া মুন্সি, নামটায় আমার সইয়া মুন্সি, জানিয়া বইছো সেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। দিলা চুন বেশি, ছালন বেশি নুন। তোর ইতা তামশা দেখলে মাথাত উঠে কুন, আমার মাথাত উঠে কুন। পানো দিলা চুন বেশি, ছালন বেশি নুন। তোর ইতা তামশা দেখলে মাথাত উঠে কুন, আমার মাথাত উঠে কুন। আর মনে জ্বালাইস না আগুন, ওরে আর মনে জ্বালাইস না আগুন, মাতিস না আর টেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। লঙ্গি ধইলে সাফ অয় না, নিজে নি ধইতাম। ইতা দুঃখ কও চাইন আমি কার গেছে কইতাম। ওরে লঙ্গি ধইলে সাফ অয় না, নিজে নি ধইতাম। ইতা দুঃখ কও চাইন আমি কার গেছে কইতাম, আয় গো কার গেছে কইতাম। অত্যাচার আর কত সইতাম, অত্যাচার আর কত সইতাম, কই পাতাইতাম রুঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। আগে যদি জানতাম আমি বিয়ার এত জ্বালা, হেলাল ভাইয়র কথা মানতাম, থাকতাম ঘরো একলা, আমি থাকতাম ঘরো একলা। আগে যদি জানতাম রে ভাই বিয়ার এত জ্বালা, হেলাল ভাইয়র কথা মানতাম, থাকতাম ঘরো একলা, আমি থাকতাম ঘরো একলা। সময় আছে অই যা বালা, সময় আছে অই যা বালা, সময় আছে অই যা বালা, কমি যিবো বেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। নামটায় আমার সইয়া মুন্সি, নামটায় আমার সইয়া মুন্সি, জানিয়া বইছস চেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। এখন কেনে ইলা মাতস করস খালি বেঙ্গা। এরে, ও মারিয়াম, এরে তাইন ভাবিল টাঙ্কি ভরাইন, তাইন অখন মারি লাগাই। হাসানি। দূর, না, না, তুই ছাড়। আর ধরে লিছি, না। ছাড়স না, ছাড় আমি কইরাম। ও, মুন্সি ভাই, তুমি নু কিতা? আরে, তুমি মানিক না ভাই, মানিক ভাই, হ্যাঁ। তুমি আল্লাহর রাস্তে আইও না, আমরা বাড়িত আমরা তে মিলি গা তো গেছি। না, আচ্ছা, রোতান। ইন আমার বাপরে জামাই। হ্যাঁ? ওই। আমরা মিলি গেছি রে গো ভাই, তুমি আর আইও না, আমরা বাড়ি করে। জুতা দি মারো, জুতা দি মারো, মোর গালো। এরে, এই মানিক, এই মানিক, এই। ইতা করিস না, ইতা করিস না। দেখো ভাই, বাপর ভাই, চিন্তা করো একটু। এ মানিক, আমি জানতাম, আমি বুঝতাম। তুই না আমার গেছে হকলতা কইতে ভাঙ্গিয়া। কইতাম। কিন্তু আমি আতে গুটায় পাইছি না দেখিয়া ধরতাম পারছি না। ওই ভাইয়া, আমিও তো হকলতা দেখতাম জানতাম। তাহলে মাতছি না, আমরা সংসারো মাইর লাগবো দেখিয়া। তাই হকলতা করতই নু। হাসানি। ও বেআক্কলে, ও বেআক্কল। তে কেনে তুই আমারে কইলে না যে সইয়া মুন্সির বউ সরলা? তে তো আমি ইবায় করি না। ইবায় করি না আমি। আমি তো কইবা তুমি জানিয়া হকলতা কররা। ওই জানিয়া হকলতা আমি জানি না, সইয়া মুন্সির বউ যে করলা। আইরে করলা। আরে মানিক ভাই, আমরা দুইজনে মিলি গেছি রে ই ভাই। মিলতা, মিলতা। তুমি আর আইও না আমগো। না, আইতাম না, তোমরা মিলতা, মিলো, মিলো। তোমার জুতা দি মোর গালো মারো। মিলো, মিলো।